아따, 짧은 놈 하나 배워주라고 저랬사니까 짧은 놈 웅탈형 중에서 뭐 하나 배워봅시다. 아싸, 징그럽소잉. 헤헤헤. 겁나게 짤른 놈 하나 배워. 아따메. 무엇을 배워야 짧을까? 무엇을 배워야 짧을까? 짧은 놈을 하나잉. 배워야 쓴 게로 웅탈형. 잊으라면 잊어드라, 엄청 짧으네. 그럴까? 잊으라면 하나 배울까? 아니, 그냥 짧은 놈 엄청. 막 폈는데. 어, 그러니까 그놈 하나 하자. 몇 페이지? 몇 페이지? 어, 75페이지인데. 75페이지. 참, 간말로 너는 눈이 보배다? 어디서 그럼 그 짤막은 놈을 찾아갖고 그놈 몇 개 안 된다고. 하하하하. 너 때문에 내가 웃어. 진짜 짧다. 잊으라면 잊어 주마. 이건 이혼할 때야 쓰겠는데. 시작. 잊으라면 잊어 주마. 가배다. 못 잊을 때가 아니기다. 아니기다. 내가 너를 잊어서 니 앞에 행복이 나가면 니 앞에 행복이 나가면 내 가슴이 멍트러도 내 가슴이 멍트러도 잊어 주마 잊어 주마 잊어 주마 잊어 주마 자 우리 데이트할 때 요새 젊은이들이 이거 하나 배워둬으면 좋겠어 보복 그런거 하지 말고 나 너 그만 만나고 싶어 그러면 내 잊으라면 잊어 주마 못 잊을 내가 아니야 내가 너를 잊어 갖고 니가 행복하다면 내 가슴 멍들어도 너 잊어 줄게 이렇게 이런 마음이 해야되거든 우리 옛날 우리 마음이잖아 근데 요새 사람들 이것을 못해 잊으라고 너 죽이는 거 아니야 너 나 못 잊어 팍 이렇게 된다고 하지 말고 이거 배워 갖고 제발 잊어 줘 데이트 폭력하지 마라 잊어 줘 팍팍 잊어 줘 누구를 생각해서 그녀의 행복을 위해서 그대의 그 남자의 행복을 위해서 아이고 잊으라면 잊어 주마 잊으라면 잊어 주마 잊으라면 잊어 주마 잊으라면 잊어 주마 내가 아직이다 기다리고 잊을 내가 아직이다 기다리고 내가 너를 잊었어 시작 내가 너를 잊었어 니 앞에 행복이라면 니 앞에 행복이라면 니 앞에 행복이라면 내 가슴이 멍들어도 내 가슴이 멍들어도 잊어 주마 이 잊어 주마 아이고 내 고 허허 나 그그그그 아이고 내 고 허허 은다 그그그그그 성화가 났네 해 해 기다리고 성화가 났네 해 해 한 번 더 한 번 더 잊으라면 잊어 주마 추 와 이리 잊으라면 잊어 출마 원이 줄 내가 아니기다 기다리고 원이 줄 내가 아니다 내가 너를 잊었어 네 앞에 행복이라면 내가 너를 잊었어 네 앞에 행복이라면 내 가슴이 멍들어도 잊어주마 내 가슴이 멍들어도 잊어주마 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 내 가슴이 멍들어도 잊어주마 내 가슴이 멍들어도 잊어주마 내 가슴이 멍들어도 잊어주마 성화가 났네 오늘 수업은 여기까지만 합시다 감사합니다 감사합니다 sponsored by 감사합니다. 감사합니다.